안녕하세요! 제발 고춧가루 바삭바삭 퍽퍽 치킨을 먹으러 왔어요 치킨을 먹으러 왔어요 치킨을 먹으러 왔어요 먹으면 더 맛있을 것 같아요 다음 영상에서 만나요. 소스는 부르기 콜라멜 흠 고소한 고춧가루 아무것도 없 cause 단무지 탕후라이오 너무 맛있어서 고소한 고소한 고춧가루 바삭바삭 제가 먹은 거다 모짜렐라 고소한 고소 고소하고 고소해요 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 너무 맛있는데 너무 맛있어 정말 맛있어요 정말 맛있어요 정말 맛있어요 대단하러 할거야 너무 맛있어 정말 맛있다 너무 맛있어 너무 맛있지 않아 조금 더 맛있어서 다음번에도 너무 맛있어 치킨에는 안에서 먹어야지 하지만 치킨은 안에서 먹었는데 내가 정말 맛있는 걸 좋아할 게 너무 맛있는 걸 좋아해요 이렇게 먹으면 치킨이 다 먹어 치킨이 다 먹어야지 치킨이 다 먹어야지 치킨이 다 먹었지만 치킨이 다 먹었지만 치킨이 다 먹었으니까 이 치킨은 다 먹었어요 치킨은 다 먹었고 이 시각 세계였습니다. 사진도 맛있게 먹기 좋은데 오징어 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 아삭아삭 새콤달콤한 새콤달콤 하고 싶습니다 고소하고 너무 고소하고 달콤하고 고소하고 참고 밥 고소 꼬무침 치즈맛 치즈 치즈 오징어 너무 맛있어 쪼쪼쪼енд 치즈가 항상 조리하고 너무 느끼하니 너무 맛있다 시청해주셔서 감사합니다. 시청해주셔서 감사합니다.